น้อมจิตน้อมใจเป็นอาจาริยคุณ เป็นอาจาริยคุณนะ น้อมจิตน้อมใจให้เป็นบุญเป็นกุศลเด้อญาติโยมพุทธศาสนิกชนท่านทั้งหลาย เฮาน้อมจิตน้อมใจเป็นบุญเป็นกุศล ญาติโยมท่านทั้งหลาย สิ่งเหล่านี้แหละเป็นสิ่งที่ควรเฮ็ด เป็นสิ่งที่ควรทำนะ น้อมจิตน้อมใจดีๆ นี่ มื้อนี้เฮาได้มีโอกาสนะ ได้มาใส่บาตรพระสงฆ์องค์เจ้า ได้มาใส่บาตรพ่อแม่ครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ก็เดินทางมาจากหลายหม่องหลายบ่อนเนาะ มาจากทางบึงกาฬแน่ ทาง สปป.ลาวแน่นะ ทางสุรินทร์แน่ ทางศรีสะเกษแน่ โอ้ย เห็นแล้วชื่นอกชื่นใจ ยินดีนำพี่นำน้อง ยินดีนำคณะลูกศิษย์ลูกหาที่เป็นญาติเป็นโยม เห็นแล้วก็ชื่นชมยินดีนำเนาะ นะ นี่แหละเขาเอิ้นว่าบุญ ญาติโยมท่านทั้งหลายนะ บุญนี่มันเกิดหม่องใด ญาติโยมท่านทั้งหลาย บุญนี่มันเกิดหม่องจิตหม่องใจเฮานี่เด้ มันบ่แม่นเกิดหม่องอื่นเด้ บุญนี่นะ เกิดอยู่ที่ใจนะ เกิดอยู่ที่ใจ คือจั่งญาติโยมหลายผู้หลายคนหลายท่าน คิดพิจารณา โอ้ นี่ ในเมื่อวันที่ 29 นะ งานอายุวัฒนมงคลหลวงพ่อ พ่อแม่ครูบาอาจารย์เฮา หลวงพ่อบุญทันเฮานะ บางผู้บางคนก็พิจารณา มื้ออื่นนี่สิเอาหยังน้อนะ ไปโฮมไปตุ้ม ไปเอาบุญนำพ่อแม่ครูบาอาจารย์เฮา บางผู้บางคนบางท่านก็คิดได้เนาะ โยมท่านทั้งหลาย คิดได้ โอ้ นี่ เฮาก็เอาน้ำนั่นน้ำนี่ น้ำยา ข้าวปอกข้าวปุ้นนะ ขนมส้มตำ ก็ว่ากันไปเนาะ ญาติโยมท่านทั้งหลาย อันนี้คือบุญ บุญประการที่หนึ่งในพระพุทธศาสนา ในขณะคิดนี่ก็เป็นบุญได้ ญาติโยมพุทธศาสนิกชนทุกคนทุกท่าน คิดก็เป็นบุญนะ เฮาคิดนะ คือจั่งญาติโยมท่านทั้งหลายนี่ก็คิด เออ มื้ออื่นเฮาสิเอาอันนั้นเอานี่ไปถวายหลวงปู่ พ่อแม่ครูบาอาจารย์ก็น่า นี่เห็นบ่ ญาติโยมท่านทั้งหลาย อันนี้บุญประการที่หนึ่ง บุญประการที่สอง ญาติโยมท่านทั้งหลาย บุญประการที่สองคือแม่นหยังล่ะ ญาติโยมนะ ญาติโยมพ่อแม่พี่น้องบ้านเฮา ฟังไปนำก็พิจารณาไปนำเด้อ บุญประการที่สองนะ เฮาคิดแล้ว เรากำลังที่จะให้ คือจั่งญาติโยมบ้านเฮานะ เดินทางมาจากหลายหม่องหลายบ่อน เรากำลังจะให้ กำลังให้ กำลังใส่บาตรพระสงฆ์องค์เจ้านี่ เห็นบ่ ญาติโยมท่านทั้งหลายนะ ใส่กับข้าวกับน้ำ ใส่ให้พ่อแม่ครูบาอาจารย์เพิ่นได้อยู่ได้ฉันกัน นี่เห็นบ่ อันนี้บุญกำลังให้ เพิ่นจึงบอกว่าบุญประการที่สองนะ คือเป็นบุญที่กำลังให้นะ